ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް އިސްލާމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމަށް މަރުޙަބާ. ދިވެހިރާއްޖޭގެ އަޑުން މި ގެނެސްދޭ ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމަކީ ގްރޭޑް 6އިން އަދި 7ގެ ދަރިވަރުންނަށް އިސްލާމް މާއްދާގެ ފިލާވަޅުތައް އިތުރަށް މުޠާލިޢާކޮށް، އޮޅުންފިލުވާ ދިނުމަށް ހާއްސަކުރާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ރޭޑިއޯ މުދައްރިސަކީ އަލްއުސްތާޒާ ސާމިޔާ ޒަކަރިއްޔާ. ރޭޑިއޯ މުދައްރިސް އިސްލާމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަނެއްކާވެސް ރޭޑިއޯ މުދައްރިސް އިސްލާމްގެ މުޅިން އާ ފިލާވަޅަކާއެކު ހުރިހާ ކުދިންނާ މި ބައްދަލުކޮށްލީ. ކޮބާ އަޑުއަހަން ތިބި ކުދިން؟ އަނެއްކާވެސް ހުރިހާ ކުދިންނާ މި ބައްދަލުކޮށްލީ. ހަމަ ކުރިންވެސް އިސްލާމްގެ މިހާރު މި ކިޔަވަމުން މިދަނީ ގްރޭޑް 6ގެ އިސްލާމް ފޮތުގެ ބައިތައް. އޭގެ ތެރެއިން ޙަދީޘްގެ ފިލާވަޅު މިހާރު މި ކިޔަވައިދެމުން ދަނީ. އެހެންވީމަ މިއަދު ތިކުދިންނަށް ވަރަށް ހާއްސަ ދެ ފިލާވަޅު ހަމަ ކިޔައިދޭނަން. އެކަމަކު ތިކުދިންނާ އެކުގަ މިއަދު މި ސްޓޫޑިއޯގަ ވެސް ހަމަ އެބަ ތިބި ތިކުދިންނާ ބައިވެރިވާން އިތުރު ކުދިންކޮޅެއް. އެހެންމަ ހުރިހާ ކުދިން ތަޢާރަފް ކޮށްލާނަން. ކޮބާ ހުރިހާ ކުދިން ތަޢާރަފް ވެލާ. އަޅުގަނޑުގެ ނަމަކީ ތަޒްކިޔާ އަޙްމަދު ނަޖީބް. އަޅުގަނޑުގެ ނަމަކީ ޒިވާ އަޙްމަދު ހިޝާން. ދެން އަދި މިއަދު ތިކުދިންނަށް ހަމަ މުޅިން އާ ކުއްޖެއް މި ޕްރޮގްރާމުގަ އެބަ ބައްދަލުކޮށްލާ. އަޅުގަނޑުގެ ނަމަކީ އަޝްބާ ޢަލީ ޢަބްދުﷲ. ހުރިހާ ކުދިންނަށް ވެސް މަރުޙަބާ މި ފިލާވަޅަށް، މި ޕްރޮގްރާމަށް. ދެން އަޝްބާޔަކީ މި ކްލާހުގަ މިފަހަރު އަލަށް ބައިވެރިވާ ކުއްޖެއް. ދެން އޭގެ އެހެން އަނެއް ދެ ކުދިން ޒިވާޔާ ތަޒްކިޔާ މީގެ ކުރިން ވެސް ތިކުދިންނާ ވާނީ ބައްދަލުވެފަ. އެމަ ހުރިހާ ކުދިންނަށް ވެސް ހަމަ ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އެހެންވީމަ މިއަދުގެ ފިލާވަޅު ފަށަން ހިނގާ ދުޢާ ކިޔާލަމާ ހުރިހާ ކުދިން. ލައްބަ. ލައްބަ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما وارزقني فهما. އާމީން. ވަރަށް ރަނގަޅު. އެހެންވެ މިއަދުގެ ފިލާވަޅު ތިކުދިންނަށް ފެށުމުގެ ކުރިން ހުރިހާ ކުދިންނާ ވެސް ވާހަކައެއް ހިއްސާ ކޮށްލާނަން. ތިކުދިން މިހިން އަންހެން ކުދިން ދޯ މިތާ މި ތިބީ ވެސް. އެހެންވީމަ މިއަދު މިތަނަށް އަންނަން ވެގެން ތައްޔާރުވިއިރުގަ އެކި ކުދިން މިހިރީ އެކި ކަހަލަ ހެދުން ލައިގެން ދޯ. ތަޒްކިޔާ މިހިރީ ކޮން ކުލައެއް؟ ތަޒް މިހިރީ ނޫކުލައިގެ ހެދުމެއް ލައިގެން. ދެން މިހިރީ ޒިވާ، ވަރަށް އަނދިރި ރަތްކުލައެއް. އަނދިރި ރަތްކުލައެއް ދޯ. އަޝްބާ މިހިރީ ވަރަށް އަލިގަދަ ރަތްކުލައެއް. އެހެންމަ ހެދުން ލައިގެން މި ތިބީ ހުރިހާ ކުދިން ވެސް އައިސް. ހެދުން ނުލާ ދަންތަ ތަންތަނަށް؟ ނުދާން. ހެދުން ލައި ތަންތަނަށް ދާއިރުގަ ހެދުން ލާނީ. ދެން ތިކުދިން އެނގޭނެ މި މުސްލިމުން ކަމުގަ ވާތީވެ ހެދުން އެޅުމުގަ ވެސް ހުންނަން ޖެހޭނެ އިސްލާމީ އުސޫލުތަކަކާ އަދި ދުޢާ. ހުރިހާ ކުދިން، ތިކުދިން މި ފިލާވަޅު ފަށަން ވެސް ތިކީ ދުޢާ ދޯ؟ ހަމަ އެގޮތަށް ކާއިރު ވެސް ތިކުދިން ދުޢާ ކިޔަން. ކާއިރު ކިޔަންތަ ދުޢާ؟ ލައްބަ. ކައި ނިމިގެން ވެސް ކިޔާނެ. ދެން ގޭގެއަށް ވަންނަ އިރު ވެސް ކިޔާނެ ދުޢާ ދޯ؟ ލައްބަ. ގެއަށް ވަންނަ ދުޢާ، ގެއިން ނިކުންނަ ދުޢާ، ފާހަނައަށް ވަންނަ ދުޢާ، ފާހަނައިން ނުކުންނަ ދުޢާ. މިގޮތަށް ދުޢާ ކިޔުމަކީ ކޮންކަހަލަ ކަމެއް؟ ކީއްވެ ދުޢާ ކިޔަނީ؟ އިސްލާމުން މުސްލިމުންނަށް މި ބަޔާން ދަސްކޮށްދެއްވާފަ މިވަނީ ދުޢާ ކިޔަން އެކި ކަންކަމަށް. އެ ކީއްވެގެން؟ އެ ކުރާ ކަމެއްގަ ބަރަކާތް ލައްވަން. ރަނގަޅު. ބަރަކާތް ލިބިގަތުމަށް. ދެން؟ ސަވާބު އިތުރު ކުރުމަށް. ސަވާބު އިތުރު ކުރުމަށް. އަބަދުވެސް ރައްކާތެރިކަމާއެކު ހުރުމަށް. ރަނގަޅު، ވަރަށް ރަނގަޅު. ރައްކާތެރިކަން ހޯދުމަށްޓަކާ ވެސް ދޯ؟ އެހެންވީމަ ސަވާބު ހޯދުމަށް ވިޔަސް، އަދި ރައްކާތެރިކަން ހޯދުމަށް ވިޔަސް، އަދި އެކަމަކުން ލިބެންވާ ބަރަކާތެއް ހާސިލް ކުރަން ވިޔަސް، މި ކޮންމެ ކަމަކަށް ވެސް އެބަ އޮވޭ ދުޢާއެއް. އެ ދުޢާތައް ކިޔުމަކީ އަސްލު ދިރިއުޅުމަށް ވަރަށް ހެޔޮ ބަދަލުތައް އަންނާނެ ކަމެއް. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގިނަ ގިނައިން ދުޢާ ކުރަން މި އޮންނަނީ. ދުޢާ ކުރާ ކަމުގަ ވާނަމަ، އެ މީހެއްގެ ދިރިއުޅުމަށް އޭގެ ހެޔޮ ބަދަލު އަންނާނެ. އެހެމަ ތިކުދިން ހީ ނުކުރާތީ މިސާލަކަށް މީ ކުޑަކުޑަ ކަމެކޭ، މި އެހާ މުހިއްމު ކަމެއް ނޫނޭ، އެހެންނެއް ނޫން. ކިތަންމެ ކުޑަ ކަމެއް ވިޔަސް އެކަން ކޮށްލުމަކީ އަސްލު ކުދިންގެ ދިރިއުޅުމަށް އޭގެ ހެޔޮ ބަދަލުތައް އަންނާނެ ކަމެއް. އެގޮތުން މިސާލަކަށް ހެދުން ލާއިރުވެސް މި އޮންނަނީ ދުޢާ ކިޔަން. އެހެން މިއަދުގެ ފިލާވަޅުގެ ފުރަތަމަ ފިލާވަޅުގެ މި ސުރުޚީއަކީ ވެސް ހެދުން ލާއިރު ކިޔާ ދުޢާ. މި ޙަދީޘް ރިވާ ކުރައްވާފަ މިވަނީ އަލްއިމާމު އަބޫ ދާވޫދު، އެކަލޭގެފާނުގެ ސުނަނު އަބީ ދާވޫދުގަ އޮތް ޙަދީޘެއް މި. މި ޙަދީޘަކީ ހަމަ ޞައްޙަ މަގުން ވާރިދުވެގެންވާ ޙަދީޘެއް. މި ސުރުޚީގަ މި އޮންނަ ގޮތުން ހެދުން ލާއިރު ކިޔާ ދުޢާ. އެހެންމަ މި ވަރަށް ގިނަ ފަހަރު ކުދިން އެހާ ބޮޑަކަށް ނުވިސްނާނެ. ތިކުދިން ވަރަށް ބޮޑަށް ވިސްނާ ކުރިން ބުނިހެން ކެއުމުގަ، ކެއުން ކާން ފެށުމުގެ ކުރިން ދުޢާ ކިޔަން ދޯ؟ ނުވަތަ ކައި ނިމިގެން އަލްޙަމްދުލިއްލާހި ކިޔުން ފަދަ ދުޢާ ކިޔުން. ހަމަ އެގޮތަށް ގޭގެއަށް ވަންނަ އިރުއާ ނުކުންނަ އިރުއާ. އެގޮތުން ހެދުން އަޅާއިރުގަ ވެސް އެބައޮވޭ ކިޔާ ދުޢާއެއް. ތިކުދިން މީގެ ކުރިން މި ދުޢާ ކިޔަންތަ؟ ލައްބަ. އަބަދުވެސް ކިޔަން ބައެއް ފަހަރު. ދެން ހަނދާން ހުންނައިރު. ހަނދާން ހުންނަ ކޮންމެ ފަހަރަކު. ކިޔަން. ބައެއް ކުދިންނެއް ނުކިޔާނެ ދޯ؟ އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވާނެ ދުޢާ ދަސްކޮށްގެން ކިޔާލަން އިނގޭ. އެހެންވީމަ ތިކުދިން ގްރޭޑް 6ގަ މިހާރު ކިޔަވާ ކުދިންނަށް ވެސް އެނގޭނެ ތިކުދިންގެ އިސްލާމް ފޮތުގަ މި ދުޢާ އެބަ އޮވޭ. އަދި އަނެއް އެހެން ގްރޭޑްތަކުގަ އުޅޭ ކުދިން ވެސް ހަމަ ވާނެ މި ދުޢާ ދަސްކޮށްލައިން ކިޔާލަން. މީ އެހާ އުނދަގޫ ދުޢާއެއް ނޫން. ތިކުދިންނަށް ދަސްކުރާކަށް ވެސް އުނދަގުލެއް ނުވާނެ. ހަމަ އެންމެ ފޮޅުވަތެއްގަ މި ދުޢާ މި އޮންނަނީ. ދުޢާ ކިޔާލަދޭނަން ހުރިހާ ކުދިން ރަނގަޅަށް އަޑުއަހާތި އިނގޭ. މި ދުޢާގަ މި އޮންނަނީ، الحمد لله الذي كساني هذا الثوب ورزقنيه من غير حول مني ولا قوة. އެހެންމަ އަދި އެއްފަހަރު ކިޔާލަދޭނަން ހުރިހާ ކުދިން އަޑުއަހާތި. الحمد لله الذي كساني هذا الثوب ورزقنيه من غير حول مني ولا قوة. ކޮންމެ ހެދުމެއް ލީ ކަމުގަ ވިޔަސް، އާ ހެދުމަކަސް، ބާ ހެދުމަކަސް، ކޮންމެ ހެދުމެއް ލީ ކަމުގަ ވިޔަސް، ތިކުދިން އަސްލުގަ މި ދުޢާ ކިޔަން ވާނެ. މި ދުޢާގެ އެންމެ ކުޑަމިންވަރު ނަމަވެސް ކިޔަން ވާނެ. އެއީ ޙަމްދު ކުރުން. الحمد لله الذي كساني هذا الثوب. މިސާލަކަށް ތިމަންނައަށް މި ހެދުން ދެއްވި ކަމަށްޓަކާ ތިމަންނަގެ ވެރި ރަސްކަލާނގެ ޙަމްދު ކުރަމޭ. އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންމަ މި ދުޢާގެ މާނަ ވެސް ތިކުދިންނަށް ކިޔާލަދޭނަން. ޙަދީޘްގެ މާނާގަ މި އޮންނަނީ، އަޅުގަނޑަށް ހީވަނީ މި ދަރިވަރެއްހެން މި ދުޢާގެ މާނަ ކިޔާލަން ވާނީ. ދޯ ކޮން ކުއްޖެއް ކިޔާލާނީ؟ އަޅުގަނޑު. އެންމެހާ ޙަމްދާ ތަޢުރީފާ ސަނާވަނީ ﷲ އަށެ. އެކަލާނގެއީ މި ފޭރާމުން މިއަޅާ ނިވާކޮށްދެއްވާ، މިއަޅާގެ އެއްވެސް އާރެއް ބާރެއް ނެތި މިއަޅާ އެ ފޭރާން މިންވަރު ކޮށްދެއްވި އިލާހެވެ. ވަރަށް ރަނގަޅު. މި ޙަދީޘްގަ ނުވަތަ މި ދުޢާގަ މިއޮތީ އަނެއް އެންމެ ފުރަތަމަ ވެސް ޙަމްދު މި ކުރަނީ. އެންމެހާ ޙަމްދާ ތަޢުރީފާ ސަނާ ވަނީ ﷲ އަށެ. އޭގެ މާނަޔަކީ ކުރުކޮށް ބުނާނަމަ، ތިކުދިން އެންމެ ކުރުކޮށް ބުނާނަމަ، ޙަމްދު ހުރީ ﷲ އަށެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ކުރަނީ. އޭގެ މާނަޔަކީ ޝުކުރުވެރިވަނީ. ޙަމްދުގެ މާނަޔަކީ ކޮބާ؟ ޝުކުރުވެރިވުން. އިނގޭ؟ އަލްޙަމްދުލިއްލާހި. މި ކިބިހި އަޅާފަ ވެސް މި ބުނަނީ އަލްޙަމްދުލިއްލާހި. ކައި ނިމިގެން ވެސް މި ކިޔަނީ އަލްޙަމްދުލިއްލާހި. އެއީ ﷲ އަށް ޝުކުރު އަދާ ކުރަނީ. އެހެންމަ އެ ދިވެހިން އެ ރީތި ގޮތުގަ ބުނަންޏާ އެންމެހާ ޙަމްދާ ތަޢުރީފު ސަނާ ޙައްޤުވަނީ ﷲ އަށޭ. ނުވަތަ ތިމަންނަމެން ޙަމްދު ކުރަނީ ﷲ އަށޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ނިޢުމަތެއް މި ދެއްވަނީ. އެހެންމަ މިތަނުގަ ތިކުދިން މި ޝުކުރު އަދާ ކުރަނީ ތިކުދިންނަށް އެކަލާނގެ މި ފޭރާން ދެއްވި ކަމަށްޓަކާ. ތިކުދިން ލައިގެން ތިތިބަ ފޭރާން މި ނިވާކުރުމަށްޓަކާ ވެސް، ޒީނަތްތެރިވުމަށްޓަކާ ވެސް މި ފޭރާން ދެއްވީ ކާކު؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މި ހޯދުމަށްޓަކާ ސަބަބުތަކެއް މެދުވެރި ކުރެއްވި. މަސައްކަތްކޮށްގެން ފައިސާ ހޯދައިގެން ހެދުމެއް ގަނެގެން ނުވަތަ މީހަކު ހެދުމެއް ދިނަސް ސަބަބުތަކެއް އައިކަމުގަ ވިޔަސް، ހަގީގަތުގަ މި ފޭރާން ތިކުދިންނަށް ލިބުނީ މި ހުރިހާ ޝުކުރެއްގެ އެންމެ ހައްގުވެރި ފަރާތަކީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ދެން ތިކުދިންގެ މައިންބަފައިން ނޫނީ، ތިކުދިންގެ ރަޙްމަތްތެރިއެއް ނޫނީ، އެހެން މީހެއް މާމަ ކާފަ ކޮންމެސް މީހަކު ތިކުދިންނަށް ހެދުމެއް ދީފާނެ. އެކަމް އެ ހުރިހާ މީހުންނާ ތިކުދިންނާ ގުޅުވައިދެއްވި ފަރާތަކީ ވެސް މާތް ﷲ. އެހެންމަ އެ ސަބަބުތައް މެދުވެރި ކުރައްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ތިކުދިންނަށް ހެދުން ދެއްވަނީ އެކަލާނގެ. އެހެންމަ އެ ހެދުން ލިބުނު ކަމަށްޓަކާ އަސްލުގަ މި އަބަދުވެސް ޝުކުރުވެރިވާ މި ޖެހެނީ ކޮންކަމަކާ؟ كساني هذا الثوب، މި ހެދުން ތިމަންނައަށް ދެއްވި ކަމަށްޓަކައި، މިއަޅާ ނިވާކޮށްދެއްވި. އެތަނުގަ ކަސާނީގެ މާނަޔަކީ ނިވާކޮށްދިނުން. އެހެންމަ ތިކުދިން ވިސްނައްޗޭ، ހެދުން އަޅާއިރުގަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. ހެދުން އަޅަނީ ވަރަށް މުހިއްމު ބޭނުމަކަށްޓަކާ. އެއީ ކޮންކަމެއް؟ އެންމެ މުހިއްމު ބޭނުމަކީ ކޮބާ އޭގެ؟ އައުރަ ނިވާކުރުން. އައުރަ ނިވާކުރުން. ވަރަށް ރަނގަޅު. އެހެންމަ މި އަބަދުވެސް ހަމަ ނިވާކުރުމަށްޓަކާ، ހާއްސަކޮށް އައުރަ ނިވާކުރުމަށްޓަކާ ހެދުން އަޅަނީ. އެހެންމަ އެ އަޅާ ހެދުމެއް ވާން ޖެހޭނެ އެމީހެއްގެ އައުރަ ނިވާކޮށްދޭ އެއްޗަކަށް. އިނގޭ؟ ހަމަ ހުރިހާ ކުދިން ވެސް ހަނދާން ކުރަން ޖެހޭ ތިކުދިންނަށް އެނގެންވާނެ ތިކުދިންގެ އައުރައަކީ ކޮބައިކަން. އެނގޭތަ؟ ލައްބަ. އެނގޭ. އެހެންވީމަ އައުރަ ނިވާވާ ގޮތަށް އައުރަ ނިވާ ކުރުމަށްޓަކާ ހެދުން އަޅަންވާނީ، އަދި އައުރަ ނިވާވާ ގޮތަށް ހެދުން އަޅަންވާނީ. އަދި އެކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރުވެރިވާންވާނީ. އެ ފުރުޞަތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ކަމަށްޓަކާ. އިނގޭ؟ އެހެންވީމަ އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭނެ، ޔަޢުނީ ކާއެއްޗެއް ކާއިރުވެސް ޙަލާލު ރަނގަޅު ކާބޯ ތަކެތި ކާން މި އޮންނަނީ ދޯ؟ ލައްބަ. އެކަމަށްޓަކާ ޝުކުރުވެރި މިވަނީ. ހަމަ އެގޮތަށް ހެދުން އަޅާއިރުވެސް އެ ހެދުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާ ހެދުމަކަށް ވުމަށް އެދެންވާނެ. އެމަ ދުނިޔެއަކީ މި އެއްކަލަ ދުނިޔޭގަ އުޅެފަ ދާން ތައްޔާރުވާ ބައެއްގެ ގޮތުގަތާ މި ދުނިޔޭގަ މި އުޅޭއިރުގަ އަސްލު ހެދުން އަޅާއިރުގަ ވެސް އެންމެ ފުރަތަމަ ބަލަން ޖެހޭނީ މި ހެދުން ދެއްވި ފަރާތުން ތިމަންނަ މި އަޅާ ހެދުމާ މެދު ރުއްސަވާނެ ހެއްޔޭ؟ އެ ހޯދި ގޮތް ވެސް ވަރަށް މުހިއްމު ކަމެއް. ކިހިނެއް ހޯދި ހެދުމެއްތޯ؟ ވަގަށް ނަގައިގެން އޭނާ އައުރަ ނިވާ ކުރީ. ކޮބާ އޭގެ އުފަލެއް އެބައޮތްތަ؟ ނެތް. ނެތް. އެއީ ކީއްވެ؟ އެއީ އޭނާ އެ ހޯދީ ޙަލާލު ގޮތަކުން ނޫން. އެމަ ރަނގަޅު ޙަލާލު ގޮތުގައި ހޯދަންވާނީ. ހަމަ އެގޮތަށް ހެދުމެއް ލިބުނީ. ލިބުނީމަ ކަތުރު ހިފައިގެން އައިސް ފަހާ މީހެއް ކައިރިއަށް ގޮއްސަ މިބުނަނީ މިތަނުން ޖަހާލަދީ، މިތަނުން ބޮޅެއް އަޅާލަދީ، މިތަނުން އަތް ކަނޑާލަދީ. މިހެން ހަދާފަ އެއްކަލަ ގަޔަށް ބާރުކޮށްލާފަ އައުރަ ނިވާ ނުވާ ގޮތަށް ހަށިގަނޑުގެ ވަނާތައް ފެންނަ ގޮތަށް ހެދުން ބަދަލު ކޮށްލައިގެން ލީމަ ކިހިނެއް ވާނީ؟ އައުރަ ނިވާވާނެތަ؟ ނުވާނެ. ނުވާނެ ދޯ؟ އެހެންވީމަ ބަލަން ޖެހޭނެ އެ ފަހާ ހެދުމެއް އަދި ގަތް ހެދުމެއް ކަމުގަ ވިޔަސް މި ހެދުމުން ތިމަންނަގެ ހަށިގަނޑު ނިވާވޭ ހެއްޔޭ؟ ނިވާ ކުރުން އެ ވަރަށް މުހިއްމު ކަމެއް. އެހެމަ ހުރިހާ ކުދިން ވެސް ހަނދާން ކުރާތި ހެދުން އެޅުމުގެ ބޭނުމަކީ ކޮބާ؟ ކިޔާދީބަ ހެދުން އެޅުމުގެ ތިން ބޭނުމެއް. ކޮންމެ ކުއްޖަކު އެއްކަންތައް. ތަޒްކިޔާ؟ ހެދުން އެޅުމުގެ ބޭނުމަކީ އައުރަ ނިވާ ކުރުން. ވަރަށް ރަނގަޅު. ދެން އަސްމާ ހެދުން އަޅަނީ ކީއްވެ؟ އަޅުގަނޑު ހެދުން އަޅަނީ ރީތިވާން. ވަރަށް ރަނގަޅު. ރީތިވާން، އެ ޒީނަތްތެރިވުމުގެ ގޮތުން ދޯ؟ ލައްބަ. ދެން ކޮބާ ޒީވާ؟ ހެދުން އަޅާ އެއްބޭނުމެއް ބުނެބަ. ހޫނާއި ފިނިން ސަލާމަތްވުމަށްޓަކާ ހެދުން އަޅަނީ. ވަރަށް ރަނގަޅު. އެކި ބޭނުންތައް. ހަމަ މި ކޮންމެ ކުއްޖެއްގެ ހުންނާނެ މި ހުރިހާ ބޭނުމެއް. ޒީވާގެ ވެސް އެއްބޭނުމެއް އެ ހޫނާ ފިނިން ސަލާމަތްވުން. ހަމަ އެގޮތަށް ޒީނަތްތެރިވުން ވެސް، ހަމަ އެގޮތަށް އައުރަ ނިވާ ކުރުން ވެސް ދޯ؟ އެހެންވީމަ ތިކުދިން ނާންނާނެ މިހާރު ނެޕީ ޖަހާލަގެން ކުޑަކުދިން ގޮތަށް އުޅުނު ގޮތަކަށެއް ތަންތަނަށް ދާއިރަކު. އެހެން އަންނާނެތަ؟ އަންނާނެ. ޖަނގިޔާ ކޮޅެއް ލޭނެ އެހެން ނާންނާނެ ދޯ؟ ހަށިގަނޑު ވެސް ފޮރުވަން ބޭނުންވާނީ. އެހެން ނޫންތަ؟ އެހެންވީމަ މި ބޭނުންތަކަށް ބަލައިގެން ތިކުދިން ހެދުން ތިއަޅަނީ. އެހެމަ އައުރަ ނިވާ ކުރުމާ، މި ޒީނަތްތެރިވުމާ، ހޫނުން ސަލާމަތްވުން، ފިނިން ސަލާމަތްވުން، ހަމަ އެގޮތަށް މީހުންގެ ލޮލުން ސަލާމަތްވާން ވެސް ހެދުން އަޅާނެ ދޯ؟ ބައެއް މީހުން ދެން މާ ބޮޑަށް ބަލާތީވެ އެގޮތަށް ލާން ނުކެރިގެން ބައެއް ފަހަރު އިހުސާސް ވޭތަ އެހެން؟ ލައްބަ. އެބަ ޖެހޭ ހެދުން އެޅުން ބަދަލުކޮށްލަން މީހުން ބަލާވަރުން. ބައެއް ގަޑިގަޑީގަ ނޫނީ ބައެއް މީހުން ކުރިމަތިން ދާއިރު ހިތަށް އަރާނެ ތިމަންނަ އަދި މި ހެދުން ތަންކޮޅެއް ބޮޑަށް ނިވާކޮށްލަން ލެވުންނަމޭ. އެހެމަ އެއީ ހެދުން އެޅުމުގެ ބޭނުންތަކެއް. އެހެމަ މީގެ ތެރެއިން އެންމެ ރަނގަޅު ބޭނުމަކީ ކޮބާ؟ ޒީނަތްތެރިވުން ވަރަށް މުހިއްމު. ހަމަ އެއާއެކު އެންމެ މުހިއްމު ބޭނުމަކީ ޒީނަތްތެރިކަމާއެކުގަ އައުރަ ނިވާވާ ގޮތަށް ހެދުން އެޅުން. އިނގޭ؟ އެހެންމަ އެކަމަށް ތިކުދިން ވާނެ ސަމާލުކަން ދޭން. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރުވެރިވަނީ ތިމަންނަޔަށް މި ނަސީބު ދެއްވި ކަމަށްޓަކާ. އައުރަ ނިވާކޮށްގެން ހެދުން އަޅަން އެ ނަސީބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ކަމަށްޓަކާ ޝުކުރުވެރިވާން ޖެހޭނެ. ދެން މީގަ މި އޮންނަނީ މީގެ ފަހުބައިގަ މިއަޅާގެ އެއްވެސް އާރެއް ބާރެއް ނެތި މިއަޅާޔަށް ފޭރާން މިންވަރުކޮށްދެއްވި އިލާހޭ އިބަރަސްކަލާނގެއަކީ. އެއްވެސް އާރެއް ބާރެއް ނެތި މި ހެދުން އެޅުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަގުފަހިކޮށްދެއްވި. މާނަޔަކީ އަސްލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް އެ ފޭރާން ނުދެއްވި ނަމަ ނުލިބުނީހޭ. ދުނިޔޭގަ ތިކުދިންނަށް އިނގޭނެ ބައިވަރު ކުޑަކުދިން މިހާރުވެސް ބޮޑެތި މީހުން އެބައުޅޭ މި ބޯހިޔާވަހިކަން ނެތް މީހުން. އަތުގަ ފައިސާ ނެތް މީހުން. ރީތި ހެދުމެއް ގަނެލާނެ މިންވަރު ފައިސާ ނެތި ނުވަތަ ފައިސާ ހުއްޓަސް ހެދުން ނުލިބޭ ހިސާބުގަ ދިރިއުޅޭ މީހުން. އެކި އެކި ސަބަބުތަކާ ހެދި ހަނގުރާމައިގެ ސަބަބުން ވެސް ވަރަށް ހާލުގަ އުޅޭ ކުދިން އެބަ އުޅޭ ދުނިޔޭގަ. އެހެންމަ އެހެންނެއް ނޫން ތިކުދިން ތިއުޅެނީ. ތިކުދިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައިވަރު ނިޢުމަތްތައް ދެއްވި. އެއީ ތިކުދިންގެ އެއްވެސް އާރެއް ބާރެއް އެކަމުގަ އޮވެގެންނެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފުރުޞަތު ދެއްވި. ވަކި އާއިލާއަކަށް ނިސްބަތްވުން، ވަކި ރަށެއްގަ ތިކުދިން ދިރިއުޅުން، އެއީ ތިކުދިން ޗޫސް ކުރި ކަމެއް ނޫން. ތިކުދިން ދުނިޔެއަށް އައީ ތިކުދިން ވަކި އާއިލާއަކަށް ނިސްބަތްވާން ބޭނުންވެގެންނެއް ނޫން. ދޯ؟ ލައްބަ. ވަކި ރަށެއްގެ ކުއްޖަކަށް، މިސާލަކަށް، ތިކުދިން ދިވެހިރާއްޖޭގެ ކުއްޖަކަށް ވިޔަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވި ގޮތް. އެހެންވީމަ، ފަސޭހަ ގައުމެއްގަ ފަސޭހަ ކަމާއެކުގަ އާއިލާގެ އެހީތެރިކަމާއެކު ދިރިއުޅުމުގެ ފުރުޞަތު ލިބުމަކީ އެއީ ވަރަށް ބޮޑު ހެޔޮކަމެއް. ތިކުދިން ޝުކުރުވެރިވަންތަ ﷲ އަށް؟ ލައްބަ. ލައްބަ. ކިހާ ވަރަކަށް ޝުކުރުވެރިވަނީ؟ ވަރަށް. ވަރަށް ބޮޑަށް. ޝުކުރުވެރި. އެހެންމަ ޝުކުރުވެރިވުމުގެ ގޮތުން ދުޢާވެސް ކިޔަންވާނެ. ޝުކުރުވެރިވުމުގެ ގޮތުން ﷲ ރުއްސަވާ ގޮތަށް އުޅެވޭތޯވެސް ބަލަންވާނެ ދޯ. ތިކުދިން ބޮޑެތިވަމުން އަންނަނީ. އެހެންވީމަ މީ މިސްގެ ވަރަށް ބޮޑު ނަސޭހަތެއް މީ ހަމަ އަންހެން ކުދިން ވެސް އަދި ފިރިހެން ކުދިން ވިޔަސް އައުރަ ނިވާކޮށް، ﷲ ލޯބިވެ ވޮޑިގަންނަވާ ގޮތަށް ހެދުން އެޅުން. ދެން މި ފިލާވަޅުން ތިކުދިންނަށް މަސައްކަތެއް ހަވާލުކޮށްލާނަން މިހާ ހިސާބުން. މިއޮތީ މި ޙަދީޘުން ލިބޭ ފައިދާތައް، ވަރަށް ބައިވަރު ފައިދާތައް އެބަހުރި މީގެ ތެރޭގަ. އެހެންވީމާ ކޮންމެ ކުއްޖަކު ކިޔައިދޭންވީ ދެ ފައިދާ. ނޯޓް ކޮށްލާ. ތިކުދިން ނޯޓް ކޮށްލާތި. މި ގަޑީގަ މަސައްކަތެއް މި ހަވާލު ކުރަނީ އަޑުއަހަން ތިބި ކުދިންނަށް ވެސް. ތިކުދިންނަށް މި ޙަދީޘުން ދެންމެ މި ކިޔައިދިނީ ޙަދީޘެއް، ހަމަ އެގޮތަށް ދުޢާއެކޭ ވެސް ބުނެވިދާނެ. މި ޙަދީޘް ކިޔާލުމުން ތިކުދިންނަށް ލިބުނު ފައިދާ، މި ޙަދީޘުން ލިބޭ ޢިބުރަތްތައް ނުވަތަ ފައިދާތައް ނޯޓު ކޮށްލާ މިހާރު. އެހެންވީމާ ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ ތިކުދިންނާ ބައްދަލުކޮށްލާނަން މި މަސައްކަތް ނިންމާލީމަ. ރޭޑިއޯ މުދައްރިސް އިސްލާމް. ކޮބާ މަސައްކަތް ނިންމާލެވިއްޖެތަ؟ ލައްބަ. ކޮބާ އެހެންވީމާ އެންމެ ފުރަތަމަ އަސްބާ ކިޔާލަދީބަލަ، އަސްބާޔަށް މީގެން ފާހަގަވި ދެކަމެއް. މާތް ﷲ ދެއްވި ނިޢުމަތްތަކަށް ޝުކުރު ކުރަންވާނެކަން. ވަރަށް ރަނގަޅު. އެއީ އަލްޙަމްދުލިއްލާހި އޮތުމުން އެބަ އެނގޭ ދޯ އެކަން. ލައްބަ. ދެން ދެވަނަ ކަމަކީ؟ މާތް ﷲ ގެ ދީލަތިވަންތަކަން އިނގޭ. ވަރަށް ރަނގަޅު. އެއީ ތިކުދިންގެ އެއްވެސް އާރެއް ބާރެއް ނެތި ﷲ ގެ ދީލަތިވަންތަކަމުންނޭ މި ހުރިހާ ރީތި ހެދުންތައް ވެސް ތިކުދިންނަށް މި ލިބެނީ. އީދުގަޔާ އަހަރުގެ އެކި ދުވަސް ދުވަހު ވަރަށް ރީތި ހެދުން އެބަ ލިބޭ. އެހެންވީމަ އެއީ އަސްލު ﷲ ގެ ދީލަތިވަންތަކަމުން އެ ތިކުދިންނަށް އެ ފުރުސަތު ފަހިވެގެން އެ ދަނީ. ދެން ޒިވާ ކިޔާލަދީބަ. ޒިވާޔަށް މި ޙަދީޘުން ލިބޭ ފައިދާތަކުގެ ތެރެއިން ނޯޓު ކުރީ، ހުރިހާ ޙާލަތެއްގަވެސް މާތް ﷲ އަށް ޙަމްދު ކުރުމުގެ މުހިއްމުކަން. ވަރަށް ރަނގަޅު. އެއީ ފެށުމުގަ މި އޮންނަނީ މި ހެދުން ދެއްވި ކަމަށްޓަކާ ޙަމްދު ކުރުން. އެހެންވީމަ ހަމަ ވަރަށް ރަނގަޅު. ދެން؟ ދެން ހެދުންލަނީ އައުރަ ނިވާކޮށް ރީތިވާން ވެގެންކަން. ވަރަށް ރަނގަޅު. ހެދުންލުމުގެ މައިގަނޑު ދެ ބޭނުމެއް އެއީ އައުރަ ނިވާކުރުމާ އަދި ޒީނަތްތެރިވުން ދޯ؟ ވަރަށް ރަނގަޅު އިނގޭ. އެހެންމަ ތަޒްކިޔާ ދެން ފާހަގަކޮށްލަދީބަ އިތުރު. އަޅުގަނޑު ލިޔުނު ޕޮއިންޓްތަކަކީ އިންސާނާ ރިޒްޤު ދެއްވާ ފަރާތަކީ މާތް ﷲ ކަން. ދެން އެންމެހާ ރިވެތި ސަނާ ލިބިވޮޑިގެންނަވާ ފަރާތަކީ މާތް ﷲ ކަން. ވަރަށް ރަނގަޅު. ހުރިހާ ސަނާ ރިވެތި ކަން ލިބިގެން ވަނީ ހުރިހާ ޝުކުރެއްގެ އަސްލު ހައްގުވެރިޔަކީ މާތް ﷲ ކަން ދޯ؟ ހަމަ އެގޮތަށް ރިޒްޤު ދެއްވާ ފަރާތަކީ މާތް ﷲ ކަން. އެހެންމަ ތަޒްކިޔާ ގަބޫލު ކުރަން ދޯ ހެދުމަކީ ރިޒްޤެއްކަން؟ ލައްބަ. ވަރަށް ރަނގަޅު. އިނގޭ ތިކުދިން އަބަދުވެސް ވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިކުދިންނަށް ދެއްވި ރިޒްޤުތައް ހަނދާންކޮށް އެކަންކަމަށް ޝުކުރުވެރިވާން. އެހެންމަ މި ފިލާވަޅު، މިއަދުގެ ފިލާވަޅުގަ މިއޮތް ޙަދީޘްގަ، މި ޙަދީޘް ހުރިހާ ކުދިން ވާނެ ދަސްކޮށްލަން ޙަދީޘް އަދި މާނަޔާއެކު. އިނގޭ؟ ދެން އަދި މި ޙަދީޘުން ލިބޭ އިރުޝާދުތައް ތިކުދިންނަށް އެނގުނީމަ އަސްލު މި ފިލާވަޅު އެނގުނު ކަމަށް ވާނީ މިއަށް ޢަމަލު ކުރީމަ. ހަމައެކަނި ދަސްކޮށްލަން އިމްތިޙާނަކަށް ނޫން. އެހެން މި ފިލާވަޅަކީ ތިކުދިންގެ ދިރިއުޅުމަށް ވަރަށް މުހިއްމު ފިލާވަޅެއް. އެއީ ހެދުން އަޅަނީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ރިޒްޤު ދެއްވީމަ ކަމާ، އަދި އޭގެ ބޭނުމަކީ އަނެއް ޒީނަތްތެރިވުމާ ހަށިގަނޑު އައުރަ ނިވާކުރުން. ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޝުކުރުވެރިވުން މި ޙަދީޘުން އަސްލު ތިކުދިންނަށް މި ބުނެދެނީ. އެހެންމަ ދެން އޮތް ފިލާވަޅަށް ދާނަން. ދެން ހަމަ އެއާ ޖެހުނު ފިލާވަޅު އެއީ 6 ނަންބަރު ޙަދީޘް. އެއީ އާ ހެދުމެއް ލާ ހިނދު ކިޔާ ދުޢާ. އެއާ ޖެހިގެން ހަމަ މި ފިލާވަޅު އޮންނާނެ. ހުރިހާ ކުދިން ވެސް އެ ފިލާވަޅުގެ މީ މުޅިން ތަފާތު ފިލާވަޅެއް. ކުރީގެ ފިލާވަޅުގަ މި ކިޔާދިނީ ހެދުން ލާއިރު ކިޔާ ދުޢާ. މިފަހަރު މިއޮތީ އާ ހެދުމެއް ލާއިރު ކިޔާ ދުޢާ. އެހެންމަ އާ ހެދުމަކީ ތިކުދިން މިސާލަކަށް އީދު ހެދުމެއް ލާނީ. ދެން ވަރަށް އަވަހަށް އެބަ އާދެ ބޮޑު އީދު. އެހެންމަ ހުރިހާ ކުދިން މިހާރު ބޮޑު އީދަށް ހެދުން ފަހައިފިންތަ؟ އަދި ނުފަހަ. އަދި ނުފަހަން. އެންމެ ފަހު ވަގުތު ބައެއް ކުދިން ހެދުން ފަހަން އުޅޭނީ ދޯ؟ އެހެންމަ މި ހެދުން ފަހައިގެން އެ ހެދުން ދޮވެގެން ރީތިކޮށްގެން ޒީނަތްތެރިކޮށްގެން އީދު ނަމާދަށް ދާން ހެދުން ލަނީ. އެހެންމަ ހަނދާން ކުރާތި ހުރިހާ ކުދިން ވެސް އާ ހެދުން ލާއިރު މި ދުޢާ ދަސްކޮށްލަން ވާނެ. ބޮޑު އީދު ނުވަތަ ކުޑަ އީދު ވިޔަސް އަދި ކޮންމެ މުނާސަބަތެއްގަ ވެސް ހެދުމެއް، އާ ހެދުމެއް ލާއިރު ތިކުދިން ވާނެ މި އަލަށް ހެދުމެއް ލާއިރު މި ކިޔާ ދުޢާ ކިޔާލަން. އެއީ އެ ހެދުމުގެ މި ހެޔޮކަން ވެސް އޭރުން އެ ލިބިގެން ދާނެ. އަދި އެ ހެދުމުގެ ނުބައިކަމުން އެ މީހާ ސަލާމަތްވެގެން ދާނެ. މި ދުޢާތައް ކިޔަން ފެށީމަ ތިކުދިންގެ ދިރިއުޅުމަށް އޭގެ ބަދަލުތައް އަންނަން ފަށާނެ. ތިކުދިންގެ ހެދުން ލުމުގެ ސްޓައިލް ވެސް ރަނގަޅުވެގެން ދާނެ. އޭގަ ހުރި ނުބައި ކަންތައްތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިކުދިންނަށް ހިދާޔަތު ދައްކަވާނެ. މި ނުބައި ގޮތްގޮތަށް ހުންނަ ހެދުންތައް ލުމުން ދުރުހެލިވާން. އެއީވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ އެއްކަލަ ބުނާހެން ހިދާޔަތެކޭ މީހާޔަށް. އެއީ ރަނގަޅު ގޮތަށް ހެދުން އެޅުމަކީ ވެސް. އެހެންވީމަ މި ޙަދީޘް ރިވާ ކުރައްވާފަ މިވަނީ އަލްއިމާމު އަބޫ ދާއޫދު އެކަލޭގެފާނުގެ ސުނަނު އަބޫ ދާއޫދުގަ ހަމަ ކުރީ ފަހަރު ގޮތަށް. ދެން މި ޙަދީޘްގަ މި އޮންނަ ދުޢާ ކިޔާލަދޭނަން. اللهم لك الحمد أنت كسوتنيه أسألك من خيره وخير ما صنع له وأعوذ بك من شره وشر ما صنع له. އަދި އެއްފަހަރު ކިޔާލަދޭނަން. اللهم لك الحمد أنت كسوتنيه أسألك من خيره وخير ما صنع له وأعوذ بك من شره وشر ما صنع له. މި ޙަދީޘްގެ މާނަ ޒީވާ ކިޔާލަދީބަ. ލައްބަ. ޙަދީޘްގެ މާނަ. ހައްދަވާ ގެންގުޅުއްވާ އިލާހް، އެންމެހާ ޙަމްދާއި ތަޢުރީފާއި ސަނާ ވަނީ އިބަރަސްކަލާނގެއަށޭ. މި ފޭރާމުން މިއަޅާ ނިވާކޮށްދެއްވީ އިބަރަސްކަލާނގެ. މި ހެދުމުގަ ހެޔޮކަމެއްވާނަމަ، އެ ހެޔޮކަމަކަށް އެދި މިއަޅާ އިބަރަސްކަލާނގެ ޙަޟްރަތުގަ ދަންނަވަމޭ. އަދި މި ހެދުމުގަ ނުބައިކަމެއް ވާނަމަ، އެ ނުބައިކަމުން މިއަޅާ ރައްކާތެރިކޮށްދެއްވުން އެދި އިބަރަސްކަލާނގެ ޙަޟްރަތުގަ ދަންނަވަމޭ. ވަރަށް ރަނގަޅު. އަސްފާ ވެސް ކިޔާލަދީބަ. ހައްދަވާ ގެންގުޅުއްވާ އިލާހް، އެންމެހާ ޙަމްދާއި ތަޢުރީފާއި ސަނާ ވަނީ އިބަރަސްކަލާނގެއަށޭ. މި ފޭރާމުން މިއަޅާ ނިވާކޮށްދެއްވީ އިބަރަސްކަލާނގެ. މި ހެދުމުގަ ހެޔޮކަމެއް ވާނަމަ، އެ ހެޔޮކަމަކަށް އެދި މިއަޅާ އިބަރަސްކަލާނގެ ޙަޟްރަތުގަ ދަންނަވަމޭ. އަދި މި ހެދުމުގަ ނުބައިކަމެއް ވާނަމަ، އޭގެ ނުބައިކަމުން މިއަޅާ ރައްކާތެރިކޮށްދެއްވުން އެދި އިބަރަސްކަލާނގެ ޙަޟްރަތުގަ ދަންނަވަމޭ. ވަރަށް ރަނގަޅު. އެހެންމަ ގިނައިން ކިޔާލި ވަރަކަށް، އަދި ގިނައިން އަޑުއެހި ވަރަކަށް ތިކުދިންނަށް ވެސް ފަސޭހަވާނެ ދަސްކޮށްލަން. މިހާރު ސިކުނޑިއަށް ވަދެއްޖެތަ މި ޙަދީޘްގަ ނުވަތަ މި ދުޢާގަ މި ބުނާ އެއްޗެއް؟ އެންމެ ފުރަތަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު މި ކުރަނީ ދޯ؟ މި އަޅާގެ ހަށިގަނޑު ނިވާކޮށްދެއްވީތީވެ އިބަރަސްކަލާނގެ. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ހަށިގަނޑުތައް ނިވާކޮށްދެއްވި ކަމަށްޓަކާ އަޅުގަނޑުމެން އެކަލާނގެއަށް މި ދުޢާ ކުރަނީ، اللهم لك الحمد أنت كسوتنيه. ދެން އެއަށްފަހު މިއަންނަނީ އެކަލަ އަލަށް މި ހެދުމެއް ލަނީ. މި ހެދުމެއްގަ ހުރެދާނެ ހެޔޮކަމެއް ވެސް، އަދި މި ހެދުމުގަ ހުރެދާނެ ނުބައިކަމެއް ވެސް. އަހަރެމެންނަކަށް ނޭނގެ އެކަން ދެނެވޮޑިގެން ވާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެންމެ ފުރަތަމަ މި ދަންނަވަނީ މި ހެދުމުގެ ހެޔޮކަމެއް ވާނަމަ، އެ ހެޔޮކަމަކަށް މިއަޅާ އެދެމޭ ﷲގެ ޙަޟްރަތުން. ދެން ހަމަ އެގޮތަށް އެދެނީ މި ހެދުމުގަ ނުބައިކަމެއް ވާނަމަ، އެ ނުބައިކަމަކުން ވެސް މިއަޅާ ސަލާމަތްކޮށްދެއްވާށޭ. ތިކުދިން ހިތަށް އަރާފާނެ ކޮބާ ހެދުމުގަ ހުރި ހެޔޮކަމާ، ހެދުމުގަ ހުރި ނުބައިކަމާ؟ ހިތަށް އަރާތަ އެހެން؟ އެބަ ހިތަށް އަރާ. ބައެއް ފަހަރު ލައްބަ. އެ ކީއްވެބާ އެތަނުގަ މި ހެދުމުގެ ހެޔޮކަމާ، ހެދުމުގެ ނުބައިކަމާ މި އަންނަނީ؟ ތިކުދިންނަށް ވިސްނޭތަ؟ މިސާލަކަށް އިނގޭ، މިސާލަކަށް ވިސްނާ، އަސްލު ހަގީގަތުގަ އެ ހެދުން ހަދާފަ ހުރި ފޭރާން ވެދާނެ ހަމަ އެ ކުއްޖާޔާ ނުގުޅޭ ފޭރާމަކަށް ވެސް. ދޯ؟ ލައްބަ. ވެދާނެއްނު. ލައްބަ. އޭގެ ސަބަބުން މި ބައްޔެއްވެސް ޖެހިދާނެތާ؟ އެވެ، އެކަމު ރައްކާތެރިވުމަށް މި ދުޢާ މި ކިޔަނީ. ވަރަށް ރަނގަޅު. އެއީ މިސާލަކަށް އިނގޭ، މި ހަމަ މާއްދީ ގޮތުން ހަށިގަނޑަށް ޖެހިދާނެ ބައްޔެއް ބައެއްކަހަލަ ހެދުމުގަ ކުލަ ޖައްސަން ވެސް ބޭނުންކުރާ މެޓީރިއަލްތައް އެބަ ހުރޭ ހަމަ ފާޑު ފާޑު. އެހެންމަ އެ ހެދުން ލާތަނުން އެ ހެދުމުގެ ސަބަބުން އެ ކުއްޖާގެ ހަންގަނޑަށް ވެސް ބައްޔެއް ޖެހިދާނެ. އެވެސް ވެދާނެ ގޮތެއް. ނުވަތަ އެ ހެދުން ލައިގެން ދަނިކޮށް މީހެއްގެ އެސްފީނާ ވެސް ޖެހިދާނެ. މާ ރީތި ހެދުމެކޭ ދޯ؟ ތިކުދިން އެނގޭނެ މީހުންގެ ހަސަދަވެރިކަމާ، މީހުންގެ އެސްފީނާޔާ. ތިކުދިން މާ ރީތިވެލައިގެން ދަނިކޮށް ހަމަ މީހެއްގެ ހަސަދަ އެސްފީނާ ވެސް އައިސްދާނެ ހަގީގަތުގަ. އެހެންވީމަ، އަދި ހަމައެހެންމެ ނުވަތަ މި ހެދުން ލައިގެން ދަނިކޮށް މި ހެދުމުގަ ހާދިސާއެއް ވެސް ދިމާވެދާނެ. ބައެއްފަހަރު އެބަހުރި ސައިކަލު ފުރޮޅު ދަށުވެގެން ވެސް ވަރަށް ހިތާމަވެރި ހާދިސާ ހިނގާފަ. ހަމަ އަޅުގަނޑު ދަންނަ ކުއްޖެއްގެ ވެސް އެއްކަލަ ހެދުމުގެ ބައެއް ގޮސް ފުރޮޅުގަ އޭނަ މި ސައިކަލުގަ އިން މީހާ ދުއްވާލި، އޭނަ ފޭބިއިރު އޭނަ ހެދުން އޮތީ ފުރޮޅުގަ. ދެން ދުއްވާލި ތަނަށް އޭނަ މި ވެއްޓެނީ. ހަމަ ހެދުމާ ގުޅިގެންތާ. އެހެމަ ހީނުކުރާ ކަހަލަ ގެއްލުންތައް ވެސް އެބަ ހުރޭ ހަމަ ހެދުމުން. ބައެއްފަހަރު ހެދުމުގަ ރޯވެގެން މީހާގެ ގައިގަ އަލިފާނުގެ ހާދިސާތައް ވެސް އެބަ ހިނގާ ދޯ؟ އެއްޗެއް އަލިފާން ރޯވެފައި ތަނެއްގަ ހެދުން ރޯވެގެން އޭނަ ގައިގަ އަލިފާން ހިފާފާނެ. އެހެމަ އެކަހަލަ ބައިވަރު ހީނުކުރާ ކަހަލަ ގެއްލުންތައް ލިބިދާނެޔޭ. އެހެމަ އަނެއް މެޑިކަލީ ވެސް މިބުނި ހަންގަނޑަށް ވެސް ނުވަތަ އޭނައަށް ދިމާވެދާނެ ހާދިސާ. އެހެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެން ވާނީ އެކަންކަން މޮޅަށް. ކަލާނގެ ޙަޟްރަތުގަ މި ދަންނަވަނީ މިކަމުން ތިމަންނައަށް ރައްކާތެރިކަން ދެއްވާށޭ. ތިމަންނައަށް މި ހެދުމަކީ ހެޔޮ ހެދުމެއް ކަމުގަ ވާނަމަ، އޭގެ ހެޔޮކަން ދެއްވާށޭ. އަދި ހެދުމަށް އޭގެ ސަބަބުން އޭނައަށް ނުބައިކަމެއް ލިބެންޏާ، އެކަމަކުން ތިމަންނަ ރައްކާތެރިކޮށް ދެއްވާށޭ. އެހެންވީމަ، މި ދުޢާ ދަސްކޮށްގެން ހުރިހާ ކުދިން ވެސް ވާނެ ކިޔާލަން. ލައްބަ. ވަރަށް ރަނގަޅު. އެހެންމަ މިއަދުގެ މި ފިލާވަޅު ނިންމާލާނީ ތި ހުރިހާ ކުދިންނަށް ވެސް މިއަދު މި ކިޔާދިން ދެ ކަންތައް ހަނދާންކޮށްދީގެން. ފުރަތަމަ ކިޔެވީ ކޮން ކަމެއް؟ ހެދުން ލާއިރު ކިޔާ ދުޢާ. ވަރަށް ރަނގަޅު. ހެދުން ލާއިރު ކިޔާ ދުޢާ. ދެން އެންމެ ފަހުން މި ކިޔާދިނީ؟ އާ ހެދުމެއް ލާއިރު ކިޔާ ދުޢާ. އާ ހެދުމެއް ލާއިރު ދުޢާ ކިޔުމުގެ މުހިއްމުކަން އެބަހުރި ބައެއް ޕޮއިންޓުތައް. އެހެންމަ ހުރިހާ ކުދިން ވެސް ވާނެ މި ޕޮއިންޓުތަކާ މެދު ވިސްނާލަން. މިހާރު މި ހަދީސުން އެނގިގެން ދަނީ ހަމަ ކުރީގެ ހަދީސެކޭ އެއްގޮތަށް ހުރިހާ ހާލަތެއްގައި ﷲ އަށް ޝުކުރުވެރިވާން ޖެހޭނެކަން، ﷲ ކަން ކޮންމެ ނިޢުމަތެއް ވެސް ދެއްވަނީ. ދެން އެންމެހާ ރީތި ސަނާ ހައްގުވަނީ ވެސް ﷲ އަކަށް. އެ އަލްޙަމްދުލިއްލާހިން ނެގޭ ފައިދާތައް. މިއަދުގެ މި ފިލާވަޅުގަ ތިކުދިންނަށް އެނގެން މިދިޔަ ތިކުދިންނަށް އައުރަ ނިވާކުރުމަށްޓަކާ، ޒީނަތްތެރިވުމަށްޓަކާ ހެދުން އަޅާއިރުގަ އެ ހެދުން ދެއްވި ފަރާތަށް ޝުކުރުވެރިވުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ނިޢުމަތެއްކަން. ދެން ހަމަ އެހެންމެ މި އެންމެ ފަހުން މިކީ ކޮންމެ ހެޔޮކަމަކަށް އެދިވެސް ﷲ ގެ ޙަޟްރަތުގަ ދެންނެވުމާ އަދި ނުބައި ކަންތައްތަކުން ދުރުކުރެއްވުމަށް ވެސް އެކަލާނގެ ޙަޟްރަތުގަ ދެންނެވުމުގެ މުހިއްމުކަން. އެހެން އަނެއްކާވެސް ހަމަ ތިކުދިންނަށް މުޅިން އާ ފިލާވަޅަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ފިލާވަޅުން ގިނަ މަޢުލޫމާތުތަކެއް ލިބި ދަސްވެގެން ދިޔަކަމަށް އުއްމީދު ކުރަމުން މި ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވެލަނީ. އަންނަ ހަފްތާގެ ޕްރޮގްރާމްގަވެސް ގްރޭޑް 6ގެ އިސްލާމް މާއްދާގެ މުޅިން އާ ފިލާވަޅަކާ އެކީގަ ތިޔަކުދިންގެ މުދައްރިސް ސާމިޔާ ޒަކަރިއްޔާ ބައްދަލު ކުރާނެކަން ހަނދާންކޮށްދެމުން. ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމް އުފައްދާ އެކުލަވާލީ އަޅުގަނޑު ނާޝިދާ އަޙްމަދު. ވައްސަލާމު ޢަލައިކުމް. ރޭޑިއޯ މުދައްރިސް އިސްލާމް.